ފެހި ގާނޫނު އަސާސީން ލިބުނު ފުރުސަތުތަކުގެ ތެރެއިން ރައްޔިތުންގެ އަތްމައްޗަށް ބާރުތައް ދޫކޮށްލީ ނަމެއްގަ. މީގެ އެއް މިސާލަކީ ލާމަރުކަޒީ ނިޒާމަށް ރާއްޖެ ހިންގާތާ 14 އަހަރު ވެފާވީނަމަވެސް ހާލަތު ބަދަލު ނުވުން. އަތޮޅާ ރަށްތަކުގަ ދިރިއުޅޭ މީހުންނަށް އަދިވެސް އޮތީ މައި ސަރުކާރުގެ ވެރިން ތިއްބަވާ އޮފީސްތަކުގެ ބުޑުގަ މުގޯލިއަޅަމުން އާދޭސް ދެންނެވުން. މި މާޒީ މިގޮތުގަ ދިގު ނުދެއްމާ ހައްލު ކުރުމަށް އެދޭ ރާއްޖެ ކަރުދާހުން ވަނީ ހައްލުތަކެއް ބުނެދީފަ. ވެރިރަށް މާލެ ސަރަހައްދަށް ކުރިމަތިވެފައިވާ ތޮއްޖެހުމާ އިޖްތިމާޢީ އެތައް މައްސަލަތައް ހައްލުކުރެވެން އަންނަނީ ދުރުރާސްތާގެ ތަރައްގީގެ މަގަށް ރާއްޖެ ތަރައްގީ ކުރުމަށް ރާއްޖޭގެ ސަރަހައްދުތަކަށް ބަހާލާ، އެ ސަރަހައްދުތައް ތަރައްގީ ކުރެވި، ވަޒީފާތައް އުފެދި، ރަށްތަކާ އަތޮޅުތަކުގެ ފުދުންތެރިކަން އިތުރުވެގެން. މިކަންކަން ކުރެވެން އޮތީ ޒަމާނުއްސުރެ މާލެއަށް ޖަމާވެފައިވާ ބާރުތައް ދޫކޮށްލެވިގެން، އަތޮޅު ހިންގުން މިހާރަށްވުރެ ވަރުގަދަ ކުރުމަށް ގާނޫނު އަސާސީން ބާރުތަކެއް ދީގެން. އެދޭ ރާއްޖެ ކަރުދާހުގަ ބުނާގޮތުން އަތޮޅު ހިންގަން މިހާރު ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ، ދިވެހިރާއްޖޭގެ ހުރިހާ ވަސީލަތެއްހެން ދައުލަތުގެ ބަޖެޓާ ގުދުރަތީ ވަސީލަތްތައް މައި ސަރުކާރުން ކޮންޓްރޯލް ކުރަމުން އައުން. އަދި އޭރެއްގެ ސަރުކާރުން ހިންގުމާ ހަވާލުވާ ފަރާތްތަކުން މި ވަސީލަތްތައް ނަހަމަގޮތުގަ އަމިއްލަ ނުވަތަ އެ ފަރާތްތަކުގެ ސިޔާސީ މަންފާއަށް ބޭނުން ކުރުން. މިގޮތަށް ދައުލަތުގެ މާލީ އަދި ގުދުރަތީ ވަސީލަތްތައް މަރުކަޒީ ބާރުގެ ދަށުގަ އޮތުމަކީ، މުޅި ރާއްޖޭގެ ތަރައްގީއަށް ހުރަސްއެޅި، ތަރައްގީގެ މަރުކަޒުވެ، މާލޭ ސަރަހައްދަށް ތޮއްޖެހި، ރައްޔިތުންގެ މެދުގަ ފަރަގު ބޮޑުވަމުންދާ އެއް ސަބަބު. އަތޮޅު ހިންގުމަކީ ގާނޫނު އަސާސީން ބާރު ލިބިގެން ގައުމީ ތަސައްވަރު ހާސިލުވާ ދިގުރާސްތާގެ ގައުމީ ތަރައްގީގެ ޕްލޭނެއް ވާސިލުވުމަށްޓަކާ، އަތޮޅު ތަރައްގީކޮށް ހިންގުމަށް އަތޮޅުތަކުގަ ގާއިމްކުރާ ހިންގުމުގެ ނިޒާމުގެ ގޮތުގަ ކަނޑައަޅާ، ވީހާވެސް ހަމަހަމަކޮށް ދައުލަތުގެ ހިދުމަތްތަކާ ތަރައްގީގެ ވަސީލަތްތައް ތަރައްގީގެ ދުވެލި އަވަސްކޮށް، ވީހާވެސް ގިނަ ރައްޔިތުންނަށް ތަރައްގީގެ ކަންކަމުގަ ބައިވެރިވުމަށް އެދޭ ރާއްޖެ ކަރުދާހުން ވަނީ ހުށައެޅުންތަކެއް ގެނެސްދީފަ. އެގޮތުން އެދޭ ރާއްޖެ ކަރުދާހުގަވާ އެންމެ ފުރަތަމަ ހުށައެޅުމަކީ، ކައުންސިލްތަކާ މަދަނީ މުޖްތަމަޢާ ރައްޔިތުންގެ މައުނަވީ ބައިވެރިވުމާއެކު ފަރުމާކޮށް، ގައުމީ ތަރައްގީގެ ތަސައްވުރަކާ ޕްލޭނެއް އެކުލަވާލާ، ގާނޫނު އަސާސީން ބާރުދިނުމަށް ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓެއް ނެގުން. ދެވަނަ ކަމެއް ގޮތުގަ ފާހަގަކޮށްފަވަނީ، އަތޮޅުގެ ތަރައްގީ ކަށަވަރުކުރުމާ، ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމުގެ ގޮތުން ގައުމީ ތަރައްގީގެ ޕްލޭން ތަންފީޒުކުރުމަށްޓަކާ، އަތޮޅުގައިވާ ގުދުރަތީ ވަސީލަތްތައް ހިމެނޭ ގޮތުން، ދައުލަތުގެ ވަސީލަތްތަކުގެ ހައްގު އިންސައްތަ ކައުންސިލްތަކަށް ލިބޭނެ ގޮތް ކަނޑައެޅުން. އެގޮތުން ލާމަރުކަޒީ ގާނޫނުން ކައުންސިލްތަކަށް މިހާރު ލިބޭ ދައުލަތުގެ އަންދާޒާ އާމްދަނީގެ 5 އިންސައްތަ އަދި ބިމުގެ ކުލީގެ 40 އިންސައްތަ. ތިންވަނަ ކަމަކަށް އެދޭ ރާއްޖެ ކަރުދާހުގަ ފާހަގަކޮށްފަ ވަނީ، ދިގުރާސްތާ ގައުމީ ތަރައްގީގެ ޕްލޭނަށް ވާސިލުވުމަށްޓަކާ، އަތޮޅުގެ އިޚްތިޞާޞްތަކާ ބާރު ގާނޫނު އަސާސީގަ ކަނޑައެޅުން. ހަތަރުވަނަ ކަމަކަށް ފާހަގަކޮށްފަ ވަނީ، އަތޮޅު ކައުންސިލްގެ ރައީސާ ނާއިބް ރައީސް ސީދާ ރައްޔިތުން އިންތިހާބު ކުރާ ގޮތަށް ހަމަޖެއްސުން. ފަސްވަނަ ކަމަކަށް ހުށައަޅާފަ ވަނީ، އަތޮޅު ކައުންސިލާ އަދި ނާއިބް ރައީސް ދުވަހުން ދުވަހަށް މަސައްކަތަށް ނުކުންނަން ޖެހޭ ގޮތަށް ކަނޑައެޅުން. ހަވަނަ ހުށައެޅުމަކަށް އޮތީ، އަތޮޅު ކައުންސިލްގެ އެހެން މެމްބަރުންނަކީ ކައުންސިލް ބައްދަލުވުންތަކަށް ހާޒިރުވާ މީހުން ކަމަށް ކަނޑައެޅުން. ހަތްވަނަ ހުށައެޅުމަކަށް އޮތީ، ކައުންސިލް އެކުލެވިގެން ވަނީ އަތޮޅުގެ ކޮންމެ ރަށަކުން އިންތިހާބު ކުރާ ބައެއް ކަމަށް ކަނޑައެޅުން. އެދޭ ރާއްޖެ ކަރުދާހުގައިވާ އަށްވަނަ ހުށައެޅުމަކީ، އަތޮޅު ހިންގުން ޔަގީންކުރުމަށް އެކަމަށް ޤާބިލް ފަރާތްތަކަށް ކައުންސިލްތަކަށް ގެނައުމުގެ ބޭނުމުގަ އެފަރާތްތަކުގަ ޝަރުތުތަކާމެދު މަޝްވަރާކުރުން. މިކަންކަން މިމަގުން ތަރުތީބު ވެއްޖެ ނަމަ، އެދޭ ރާއްޖެ ޓީމުން ގަބޫލުކުރާ ނަތީޖާއަކީ، ހަރުދަނާ ލާމަރުކަޒީ ނިޒާމެއް އެކުލަވާލެވި، އެކަށޭނެ ވަސީލަތްތައް ޤާނޫނު އަސާސީ މެދުވެރިކޮށް، އަތޮޅު ހިންގުމަށް ދީފި ނަމަ، ތަރައްޤީގެ ކަންކަމުގަ ގިނަ ރައްޔިތުންގެ ބައިވެރިވުން ކަށަވަރުކުރެވި، ޤައުމީ ތަރައްޤީގެ ކަންކަމަކީ އޭރަކު އޮންނަ ސަރުކާރުން ކުއްލި ކުއްލިއަށް ހިންގާ މަޝްރޫޢުތަކަކަށް ވުމުގެ ބަދަލުގަ ދުރާލާ ރޭވިގެން ދިގުރާސްތާގެ ތަސައްވަރަކާއެކު ހިންގާ މަޝްރޫޢުތަކަށް ވެގެން ދިޔުން. އަދި މާލޭގެ ސަރަހައްދަށް ތޮއްޖެހުން ކުޑަކުރެވި، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތަރައްގީގެ ދުވެލި މިހާރަށްވުރެ ހަލުވިވެގެން ދިޔުން. ހަމައެހެންމެ ސިޔާސީ ބޭނުމަށް ދައުލަތުގެ ވަސީލަތްތައް އަތޮޅުތަކުގަވެސް ނަހަމަގޮތުގަ ބޭނުންކުރުމުގެ ފުރުސަތު ހަނިކުރުން. އަދި 21 ވަނަ ގަރުނުގެ ތަރައްގީގެ ގޮތުގަ ބަލާ އިންސާނީ ތަރައްޤީގެ ރަހަ ދިވެހިންނަށް ފެންނާނެ ދުވަހެއް ލިބުން. ކަންކަމާމެދު ވިސްނުމަކީ ރައްޔިތުންގެވެސް ޒިންމާއެއް. އެދޭ ރާއްޖެ ކަރުދާހަށް ހިޔާލު ފޮނުއްވުމަށް ideas@ederaajje.mv އިޚްތިޔާރު ކުރައްވާ.